တၢ်သးဝံၣ်ကတုၤဒီး အတကွၢ်ဒီး ဝံၣ်ဝီဒံးနၤ, မ့ၢ်ဘၣ်ကဲလၢတၢ်ဆၢကတီၢ်တလၢ, သးဝံၣ်ခံဝီဂၤသ့ၣ်, မၤလၢခါလီၤနံၤကလဲၤထါကီ စု စု တဘျီစု စုကိးသ့ၣ် ก็วันนี้นะครับ เป็นวันอันดีงามที่ว่าเราได้มาเจอกันในปี 2566 นะครับ ဖိယဲၢ်တဲဒၣ်နီၤ, ဖိယဲၢ် แต่ปีนี้คือปีแรกที่ผมได้เข้ามาตรงนี้ เข้ามาจัดงานตรงนี้ แต่ว่าเราจะทำอย่างนี้ทุกๆปี เพราะว่าหนึ่ง คำว่าปีใหม่เนี่ยเราไม่เคยจัดมาหลายปี แล้วก็ประเพณีที่เราเคยทำ เราทำทุกอย่างที่ว่าประเพณีที่เราทำทุกอย่างเนี่ยคือมันห่างหายกันไป แล้วก็อีกอย่างหนึ่ง ปีนี้นะครับ ทุกท่านก็ขอให้มีความสุข ทุกท่านในปี 66 หรือ 67 ทุกๆปีเลยครับ ทุกๆตลอดปีเลย แล้วก็กิจกรรมในเช้านี้